여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호수와 22장 22절 전능하신자 하나님 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 이 일이 만일 여호와를 거역함이거나 범죄함이거든, 주께서는 오늘 우리를 구원하지 마시옵소서. 여호와, 전능하신자 하나님 여호와께서 아시나니, 이스라엘도 장차 알리라. 그이나 어 아시나니, 이스라엘도 장차 알리라. 다음 영상에서 만나요.